頭前這下盡多所在呢，這禾開始補全，毋過新屋工作站新義基16號陂塘个水門，上禮拜故障，造成這水放毋出來，影響差毋多80公頃个農田用水。部分嚴重个所在呢，還出現了農地變燥个現象，當地个農民係當激哦。今晡日係去到故障个水門前，要求遽遽整好，乜優先送水分這兜嚴重个所在來用。 農民當艱苦个看等燥忒个田，農民講這位原本應該用等水，來因應禾補全个時節。毋過上禮拜陂塘水門壞忒，造成無水好用。農民打早去陂塘水門前要求工作站遽遽摎水門整好。 這禮拜大家無放水个，這大家禾差毋多都，田內全部白忒个啦。實在無好來吼，大家水無，禾會死忒个啦。無這種大家全部白做个恁樣啦。 新屋工作站站長講，上禮拜已經緊急整好水門，毋過拜六又壞忒，打早已經緊急聯絡廠商來整，送水過後會照做分个嚴重區先來恢復送水。 佢个禾一定毋會使到，大家來共下看水，看來福田還無水，一定係水行落佢个田去。 農民講，舊年三分區一期配合水田轉做旱作个話，二期做毋停止，都無簡單，今年恢復贗田个水，這下又出現恁樣个問題，差點造成農民个損失。土城管理處應該好好檢討，維護水門設施，毋好分恁樣个情形過發生。客家新聞羅安達土城報導。